ఎప్పుడు నాన్ వెజ్ తినేవారు కొత్తగా వెజ్ ట్రై చేయాలనుకుంటే ఈ గుద్గుదే రెస్టారెంట్కి అయితే పోండ్రి. యాంబియన్స్ అండ్ టేస్ట్ అయితే మస్తుగా ఉంటుంది. ఇది మాదాపూర్ దుర్గం చెరువు మెట్రో స్టేషన్ పక్కనే ఉంటుంది. మేమైతే థాయ్ కోకోనట్ క్రీమీ సూప్తోని షురూ చేసినాం. ఫస్ట్ టైం తిన్నాం కానీ కమ్మగున్నది. తర్వాత క్రిస్పీ లోటస్ స్టెమ్ చిప్స్ స్టార్టర్గానైతే చెప్పినాం, బీభత్సంగా ఉంది. లాస్ట్కి కాజు పన్నీర్ మసాలా విత్ బటర్ నాన్ అయితే చెప్పినాం. మనకు తగ్గట్టు స్పైసీగానైతే అనిపించలే. మొత్తానికైతే మంచిగానే ఉన్నది. ఇక పెండ్లాం పిల్లలతో కూడా పోవచ్చు. వచ్చిపోయే మెట్రో లైన్ని చూసి గమ్మత్తుగా ఎంజాయ్ చేయొచ్చు. ధరలు కూడా ఎక్కువ పిరమైతే లేవు. టేస్ట్ అయితే బాగుంది.